아, 그 옷 조합이군요. 너무 평범하고 촌스럽지 않나요? 40대인데도 온몸에 갈색을 입어요. 색깔은 나를 웃게 만든다. 나와 같은 40대인데도 그는 전혀 다르다. 너무 많아. 다 그렇지 않으면 당신의 남자친구가 언젠가 당신을 차버릴 것입니다. 집 밖으로 나가자 이웃이 마치 나를 기다리고 있는 듯 말을 걸어왔다. 그리고 그는 나를 쳐다보며 반쯤 미소를 지으며 냉소적인 말을 한다. 일단 올해 트렌드인 옷은 이렇습니다. 어디입니까? 할머니 냄새가 나네요. 이제 나처럼 예쁜 다리가 없으면 치마를 못 입잖아요. 그리고 집에서 들려오는 소음이 너무 크고 혼란스럽습니다. 조금 더 조용히 할 수 없나요? 소음인가요? 죄송합니다. 조심하겠습니다. 큰 소리를 낼 생각은 아니었어요. 사실 한밤중에 놀라운 소음을 듣는 것은 바로 이웃들입니다. 비록 서 있지만. 나는 반박하고 싶은 충동을 억누르고 사과했다. 그러면 이웃이 나를 비웃습니다. 너 뻣뻣해 보이는데 내가 은혜가 없으면 남자친구도 힘들어 할 것이다. 그 말을 마치고 나는 집으로 돌아갔다. 그 사람은 무엇입니까? 요즘 우리는 만날 때마다 별것 아닌 일에 대한 빈정거림으로 가득 차 있다. 나는 원래 그런 말을 하는 사람이 아니었어요. 예전에는 동갑내기 이웃이라 만날 때마다 가깝게 이야기를 나눴다. 그랬다. 그러나 그의 태도는 어느 날 갑자기 바뀌었다. 큰 소리를 지르고 만나면 빈정거리는 말을 하고 겉모습이 헷갈린다. 나는 그것을 숨길 수 없습니다. 그녀가 갑자기 공개석상에 등장한 이유를 알게 된 것은 며칠이 지나서였다. 제 이름은 나호코이고 40대 미혼입니다. 은혜 직업은 순조롭게 진행되고 있고 승진도 했으며 경력도 꾸준하게 발전하고 있습니다. 최근 단층이 LDK 주택으로 이사했습니다. 옆집이 바로 옆집인데 잡초가 많이 자라고 있는 낡은 집이라 아무도 볼 수 없습니다. 나는 거기에 살지도 않을 것입니다. 그런 생각이 들었는데 안녕하십니까? 감사합니다. 네, 이웃이 여기 있구나. 감사합니다. 옆집에는 미카라는 여자가 살았습니다. 물어보니 이웃도 40대이고 나이도 가까우며 미혼. 싱글인 나와 공통점이 많다는 것을 알게 되었다. 내 이웃은 간호사인데 주간 근무를 하는 나와 달리 야간 근무를 많이 하는 것 같다. 우리는 직접 대면하는 일이 거의 없습니다. 그런데 만나면서 이야기를 나눌 수 있을 정도로 친해졌습니다. 이제부터 하시는 일 잘 되시길 바랍니다. 나는 간다. 미카 씨, 야간 근무는 마쳤나요? 충분한 휴식을 취하시기 바랍니다. 가끔 집 앞에서 우연히 만나 이런 대화를 나누기도 해요. 미카 씨, 직장에서 출장 기념품으로 받았는데 원하시면 조금 부탁드리겠습니다. 먹고 싶니? 혼자서는 다 못 먹어서 만나자마자 와. 고마워. 맛있겠다 등등의 생각이 들었다. 나는 그에게 과자도 주었다. 그렇게 우리는 이웃으로서 서로 잘 지냈어요. 어느 날 나와 사귀고 있는 남자친구 다이스케가 우리 집에 찾아왔다. 남자친구와 저는 둘 다 독립적으로 살고 있기 때문에 특히 결혼과 동거에 대한 이야기를 꺼냅니다. 나는 그런 일을 하고 있지 않았습니다. 꽤 넓네요. 그는 일할 재료가 더 많아서 이사하고 싶다고 말했습니다. 좋은 곳에 있어서 다행이네요. 네, 꽤 편해요. 이웃들도 같은 세대라서 만나면 이야기를 해요. 우리는 정말 좋은 친구가 되었습니다. 이웃은 바로 옆집 허름한 집이다. 거기 누군가 살고 있었나요? 남자친구도 좀 놀랐어요. 남자친구가 떠났을 때 나는 그와 함께 나가서 이웃을 만났습니다. 그랬어요. 안녕하세요. 야야키이신가요? 내 이웃은 방금 잠에서 깨어난 듯한 표정이었지만 나는 곧 그의 놀란 얼굴에 흥미를 느꼈다. 이 사람은 누구죠? 소음인가요? 죄송합니다. 조심하겠습니다. 사과는 했지만 큰 소리를 낼 생각은 없었습니다. 사실 내가 쉬고 있을 때 미카상이 의외의 소리를 내고 있었다. 그렇긴 하지만 속으로 한숨이 나옵니다. 그러면 이웃이 나를 비웃습니다. 당신은 곧 자살할 것 같습니다. 내가 은혜가 없으면 남자친구도 힘들어 할 것이다. 그걸로 나는 집으로 돌아갔다. 그 사람은 무엇입니까? 요즘 우리는 만날 때마다 별것 아닌 일에 대한 비꼬는 마음이 가득하다. 나는 원래 그런 말을 하는 사람이 아니었어요. 그의 태도는 갑자기 바뀌고 이웃의 피상적인 행동에 당혹감을 감추지 못한다. 어느 날 외출을 위해 현관문을 열려고 하는데 무게감이 느껴지고 열리지 않습니다. 열 수가 없어요. 무슨 일인가 싶어 고개를 갸웃거리며 문을 열려고 세게 밀던 순간 이게 뭔가요? 입구 앞에는 쓰레기 봉투와 쓰레기가 흩어져 있었습니다. 이 쓰레기가 널려 있고 하얀 냄새가 납니다. 분명히 쓰레기가 방해가 되어 현관문을 열기가 어려웠던 것 같습니다.
그 끔찍한 창님에게 나는 극도의 고통을 느끼지 않을 수 없습니다. 죄송합니다. 이 쓰레기 봉투를 떨어뜨렸더니 내용물이 떨어졌어요. 가방을 제대로 묶지 않은 것 같아요. 이웃이 웃으며 사과했습니다. 떨어뜨려도 이 정도는 아닐 거예요. 일부러 흐릿하게 말한 게 분명해요. 착하게 청소하라고 했더니 그 이웃은 혀를 차며 그렇다고 대답했습니다. 잠시 후 상황을 확인하러 갔습니다. 이웃들은 사라졌지만 치워진 쓰레기는 아주 조금뿐이었습니다. 청소만 제대로 했는데 냄새가 남아있네요. 청소할 수밖에 없었습니다. 음식 찌꺼기, 종이 조각 등 여기저기 흩어져 있는 쓰레기를 수거하던 때였습니다. 이게 뭔가요? 쓰레기통에서 뭔가를 찾아보세요. 나는 즉시 그것을 주머니에 숨겼습니다. 그 이후로도 이웃들은 계속해서 그녀를 괴롭혔다. 너무 당황해서 말은 안 했지만 속으로는 스트레스를 많이 받았어요. 남자친구랑 얘기 좀 할까? 그렇게 생각했는데 상담을 해보니 별거 아닐 거라 생각해서 얘기 안 했어요. 한 달 후 전기요금이 2만 엔으로 예상보다 높아서 놀랐습니다. 이게 뭔가요? 엄청 더워도 1인당 2만 엔은 너무 비싸네요. 낮에는 회사에 다니기 때문에 그렇게 많이 사용하지는 않는 것 같아요. 시간별로 전기 사용량을 확인할 수 있는 요금제였기 때문에 바로 확인해보니 집에 있을 때와 외출할 때 같은 양을 사용하고 있었습니다. 나는 그것이 무엇을 의미하는지 궁금해하며 믿을 수 없었습니다. 다음 날부터 외출 전 메인 차단기를 제외한 모든 차단기를 꺼두었습니다. 며칠 후 현관문을 두드리는 소리가 점점 더 격렬해졌습니다. 내가 나가자 이웃이 악마처럼 들어왔다. 야, 너 때문에 에어컨도 못 틀고 몸이 아프구나. 없습니다. 나를 위해 무엇을 해줄 수 있나요? 치료비를 지불하셔야 합니다. 이웃이 갑자기 당신이 이해하지 못하는 소리를 지르기 시작하면 당신은 혼란스러워집니다. 에어컨을 사용할 수 없나요? 그게 당신 집의 문제죠. 그것은 우리에게 중요하지 않습니다. 그렇죠? 의료비라는 게 무슨 말인지 이해가 안 가네요. 그런데 이웃들은 내 잘못이라고 소리만 지르고 있다. 자세히 들어보니 내가 밖에 있는 동안 이웃이 그러더군요. 내 방에 있는 외부 진공 청소기용 콘센트입니다. 그는 이웃방의 에어컨의 전원을 공급하기 위해 자신의 연장 코드를 사용하고 있었습니다. 거리에 전기요금이 올랐습니다. 미카 씨, 그게 우리 라인이에요. 허락 없이 전기를 훔치지 마세요. 나는 그렇게 주장하고 싶지만 내 이웃이 외부 장치를 설치했기 때문에 누가 그것을 사용하는지는 중요하지 않습니다. 이웃이 서로 돕는 것은 당연하다고 주장한다. 아니요, 왜 토론은 없습니다. 이런 일이 발생하면 유일한 선택은 관리자에게 전화하여 대화를 요청하는 것입니다. 나는 스마입니다. 이 사람은 내 남자친구 다이스케입니다. 다이스케, 옆집 미카예요. 이웃에게 남자친구를 소개했을 때 나는 그녀에게 얼굴로 인사했다. 내 남자친구는 잘생겼다. 직업이 뭐예요? 내 남자친구는 잘생기고 대기업에 다니고 돈도 잘 벌어서 나를 부러워한다. 많은 것이 있습니다. 내 이웃도 나를 무시하고 내 남자친구에게만 말을 걸었습니다. 이런 행동은 흔한 일이니까 상관없어요. 그러나 그날 이후로 이웃의 태도는 덜 무뚝뚝해졌습니다. 밖에서 만나도 인사도 안 하고 노골적으로 혐오스러운 표정을 짓는다. 갑자기 무슨 일인지 궁금해요. 기분이 좋지 않습니다. 어쩌면 기분이 나빴을 수도 있습니다. 이웃의 태도도 걱정되지만 우리 둘 다 나이가 많아서 이런 때가 있지 않을까 걱정됩니다. 나는 거기에 없었다. 그 후에도 남자친구가 몇 번 우리 집에 왔지만 최근에는 나와 어울리려는 노력을 전혀 하지 않았습니다. 우리 집에 오지 그래? 밖에서 데이트하는 게 더 재미있을 것 같았거든요. 그렇죠. 남자친구가 집에 오지 않는 게 조금 걱정됐지만 데이트 횟수가 적은 건 아니어서 깊은 선택을 하지 않았다. 그 무렵 이웃들은 인사도 하지 않았을 뿐만 아니라 저를 괴롭히기 시작했습니다. 있었다. 예를 들어 밤에 시끄러운 소리를 많이 내거나 쉬는 날 편안하게 쉬고 있을 때 누군가를 직접 만나서 비꼬는 횟수가 늘어났다. 그 옷 조합이군요. 너무 평범하고 허술한 것 아닌가요? 40대라고 온몸에 갈색 옷을 입는 것도 웃기지만 집에 오는 것을 중단했습니다. 아무래도 니카 씨는 나한테 남자친구가 있다는 걸 알고 잠들었나 봐요. 동세대, 싱글이라 친하게 지냈는데 사실 남자친구는 없어요. 아마도 그녀는 만족스러운 삶을 살았고 남자친구가 없었기 때문에 외로움을 느꼈을 것입니다. 그리고 다이스케는 잘생긴 남자고 수입도 좋으니까 그게 농담이었을까? 아마도 나는 나오코가 깨어날 때까지 나오코에게 말하지 않기로 결정했다.
그렇게 하면 나오코가 걱정하게 될 것이라고 생각했기 때문이다. 하지만 나오코가 괴롭힘을 당할 거라고는 전혀 생각하지 못했습니다. 사실 미안해요. 사과하지 마세요. 다이스케의 잘못이 아닙니다. 그러다가 이웃의 괴롭힘을 피해 이사를 결심하게 되었습니다. 그랬다. 제가 남자친구에게 이 이야기를 했더니 그는 우리가 동성을 같이 하자고 제안했습니다. 설마 그런 건 그 사람이 나에게 그런 말을 하리라고는 예상하지 못했기 때문에 나도 모르게 가슴이 설렜다. 우리는 집을 빌려서 함께 살기 시작했습니다. 이사하고 나서 시간이 좀 지나면서 이런 생각이 점점 더 많이 들기 시작했습니다. 먹으려고 사온 푸딩이 없어요. 그리고 저번에 사온 토마토와 두부도 찾을 수 없습니다. 나는 먹지 않았다. 내가 그것을 사는 것을 잊었나요? 궁금했어요. 요즘 좀 바빠서 구매한 줄 알았던 것 같아요. 드디어 나이가 들었나 봅니다. 뭔가 이상한 느낌이 들었지만 그건 단지 내 상상일 뿐이라고 판단했다. 어느 날 가스비와 전기요금 고지서를 보고 깜짝 놀랐습니다. 둘이서 사는 게 이렇게 비쌀 수도 있어요. 그렇게 생각했는데 집에서 어머니와 통화를 하다가 무심코 이런 얘기를 하게 됐다. 와, 이상하네요. 2명이서 먹어도 너무 비싸요. 그것이 내가 들었던 것입니다. 불안한 마음에 남자친구에게 상담했는데 누전되면 큰일 날 테니 당장 조사해보라고 하더라고요. 나는 그것을 얻기로 결정했습니다. 소령이 보낸 직원들이 집을 둘러보고 있다. 다락방을 열자마자 직원들이 비명을 질렀다. 무슨 일이야? 아, 왜 여기 있어요? 혹시 쥐가 있나 다락방을 들여다봤는데 다락방에서 나온 사람은 머리가 헝클어져 있었어요. 그들은 이웃이었습니다. 도대체 여기서 뭐 하는 거야? 내 이웃은 내가 그에게 그런 질문을 했을 때 아마도 나를 노려보았을 것입니다. 기사 오셔서 전기세나 가스비를 낼 수가 없어서 여기서 살기로 했어요. 있습니다. 당신은 여기에 살고 있습니까? 내 이웃이 다락방에서 나왔을 때 허름한 집에 살 때보다 더 깨끗하고 단정해졌습니다. 허락 없이 목욕을 하고 냉장고에 있는 것을 먹은 걸까요? 깜빡 잊고 사온 줄 알았는데 이웃이 허락 없이 먹은 것 같아요. 다락방에 살았음에도 불구하고 그의 얼굴은 화사했다. 게다가 화장실이 완전히 건조하지 않은 것 같아서 우리가 거기에 있는지도 몰랐을 때도 있었습니다. 가끔 사용했던 것 같습니다. 당신이 떠난 건 내 잘못이에요. 나는 여기서 사는 것 외에는 선택의 여지가 없습니다. 내 남자친구와 나는 둘 다 그가 얼마나 이기적인지 역겨워합니다. 연구진은 깜짝 놀랐지만 이웃의 필사적인 주장에 나는 나오코가 당신을 초대하지 않았나요? 라는 질문을 받았습니다. 나는 그런 일을 한 적이 없습니다. 이웃이 무단 침입했다는 핑계는 있지만 초대하지 않았다는 증거는 없습니다. 심지어 그런 말까지 들었습니다. 뭔가 이상한 것을 의심하면 화가 난다. 더 이상 당신을 용서할 수 없습니다. 2배로 갚아드리겠습니다. 스마트폰을 꺼내보니 이웃이 우리 집에 들이닥쳐 우리는 싸움을 벌였습니다. 그럴 때 나는 몰래 녹음해둔 오디오를 틀었다. 이웃의 사랑은 자신이 허락 없이 전화를 걸고 엉뚱한 말을 하는 음성을 재생하는 의도적이었습니다. 주변 사람들에게 그런 사실을 알려주세요. 별로 여기까지 가고 싶지는 않았지만 너의 미친 말과 행동은 참을 수 없다. 오만하지 마십시오. 그는 허락 없이 나와 동침하고 나를 괴롭히고 전화를 걸고 내가 새로 살게 된 집에 무단 침입해 살기까지 했습니다. 안 됐네요. 그래도 나는 내 잘못이 아니라고 소리쳤고 항의하는 이웃에게 나에게 머리카락이 어느 정도 생겼다고 말했다. 나는 당신에게 보여주었습니다. 머리카락은 집 앞에 쓰레기를 흩뿌렸을 때 발견됐다. 출석하라는 법원 명령입니다. 내가 이 말을 하면 내 이웃의 얼굴이 창백해진다. 사실 이 머리를 발견했을 때 조금 조사를 해보니 내 이웃도 과거에 같은 일을 했고 그는 교통사고를 낸 혐의로 법정에 섰는데 분명히 도망치고 있었던 것 같습니다. 그렇기 때문에 여러 가지 이유로 계약을 맺지 못하고 허락도 없이 빈집에서 생활하고 있었을지도 모르겠습니다. 오른쪽 직원은 이웃에 무슨 문제인지 이해한 듯 현장에서 경찰에 신고했다. 그랬다. 경찰이 도착했고 끌려가려는 이웃이 필사적으로 나를 공격했습니다. 나는 잠을 자려고 노력한다. 그런데 남자친구가 내 앞에 서서 이웃을 체포했습니다. 다시는 우리 앞에 모습을 드러내지 마세요. 만약 당신이 나타난다면 나는 당신을 용서하지 않을 것입니다. 이 말을 차갑게 듣자 그 이웃은 창백한 얼굴로 배에 실려 끌려갔습니다. 그 후 이웃이 도쿄전력 무단 침입 사건으로 경찰에 신고했고
직장에도 사건이 신고되었습니다. 분명히 그는 노출되어 사임해야 했습니다. 다락방을 들여다보니 먹으려고 하다가 없어진 물건들과 사온 물건들이 보였다. 구할 수 없었던 음식들 어디선가 잃어버린 줄 알았던 로션도 많고 남자친구의 숨은 사진까지 그것도 붙여넣었고 그 이상함으로 인해 기분이 나빠졌습니다. 상황이 안정되는 것 같더니 남자친구가 정식으로 제게 프로포즈를 하더군요. 이 문제에 대해 남자친구는 만약 무슨 일이 생기면 나를 보호해줄 수 있는 위치에 있기를 원했습니다. 그런 것 같습니다. 저도 남자친구가 옆에 있다는 안정감을 느끼고 계속 그 남자와 함께 살고 싶어요. 성계로 변하고 있었습니다.